สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาเด้อค่ะ จะเป็นวันที่ 1 เมษา เป็นวันพุธเนาะค่ะ 1 เมษาวันพุธเนาะ เห็นอยู่นี่ประวัติของเจ๊อุ๋ยเด้อค่ะ เจ๊อุ๋ย ประวัติของเจ๊อุ๋ยค่ะ เอฟซี พี่น้องป้องปายว่าจั่งใด เอฟซีเจ๊อุ๋ยมาค่ะ ไผได้ก็ดีใจนำเนาะพี่น้อง ไผโชคไผหมานแน่เนาะ ดีใจด้วยเนาะค่ะ ไผได้ไผตามเจ๊อุ๋ย เอามาเบิ่งประวัติเพิ่น ลาวพัฒนาค่ะ ออก 585 สามตัวบน 15 ล่างเนาะค่ะ 18 เพิ่นก็เข้าไป พี่น้อง 1 ล่างวิ่งรูดเนาะ 8 บน 15 ตัวเน้นตัวเจาะค่ะพี่น้อง ตัวเน้นตัวเจาะของเจ๊อุ๋ยเด้อค่ะ เอฟซี เอฟซีผู้รอคอย ผู้ถามหาเจ๊อุ๋ยเนาะค่ะ ผู้เพิ่นตามกัน มาแล้วค่ะ เจ๊อุ๋ยกลับมาอีกแล้ว นี่สองงวด ก็ถือว่าวิ่งรูดเพิ่นยังบ่ทันหลุดเนาะค่ะพี่น้อง สองตัวมาหนึ่งตัวอยู่เนาะ แต่ว่าก็ขอโทษขออภัย ที่ผ่านมา 27 สองตัวไม่เดินเนาะค่ะ บ่เข้า มาเข้าวันที่ 30 ตัวเน้นตัวเจาะของ 15 เนาะพี่น้อง 15 ล่าง ตัวเน้นตัวเจาะเพิ่นพร้อมเด้อค่ะ ของเจ๊อุ๋ย เอฟซีว่าจั่งใด ไผจะตามต่อก็มาค่ะ มาพิจารณาไปนำเจ๊ตาเนาะ พิจารณาแนวทางใหม่วันที่ 1 ของเพิ่น มาเบิ่งมาซ่อมกัน ว่าเป็นจั่งใด จะตามต่อบ่ มักบ่เนาะ แนวทางใหม่เพิ่นเด้อพี่น้องเจ๊อุ๋ย เอา เอฟซี มา มา วิ่งรูดค่ะ เจ๊อุ๋ยให้มา 0 กับ 2 สองตัวค่ะ สี่หาง 02 01 24 25 ค่ะ เบิ้ล 00 22 สามตัวค่ะ สามหาง 002 1010 224 ค่ะ เอา ไผจะตามนำเจ๊อุ๋ยใหม่วันที่ 1 ไปต่อ 2 ทุ่มครึ่ง 1 เมษาเนาะค่ะ เป็นวันพุธ ลาวพัฒนาออก ไผจะต่อกับเพิ่นก็มา แคปหน้าจอไว้ค่ะ ลุ้นต่อไปใหม่เนาะ ไผยังบ่ทันได้แก้มือใหม่เด้อพี่น้อง แคปหน้าจอไว้ เอาไปพิจารณาใหม่เนาะ คันยังบ่ทันได้นำเจ๊อุ๋ยเนาะ ไผสิซ่อมๆ เบิ่งก็แคปหน้าจอไว้ค่ะ ไผจะไปต่อ ผู้ยังบ่ทันได้ตามก็พิจารณาเบิ่งเอา ชอบก็จัดเนาะค่ะ ขัดก็ผ่านไป บ่ชอบก็ผ่านไปค่ะ เอาที่เฮาชอบเฮามักเนาะ เจ๊อุ๋ยค่ะ กราบขอบบุญขอบคุณหลายๆ ค่ะ เจ๊อุ๋ยที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็สามเซียนดังคือเก่าค่ะ สามเซียนดัง เจ๊อุ๋ย คุณยายใจดี ตาบรรทัดค่ะ สามเซียนดัง เอามาไปต่อค่ะ เป็นของคุณยายใจดี คุณยายใจดีว่าจั่งใดน้อ เอาของคุณยายเข้าไปแต่วิ่งรูดเด้อค่ะ เข้าไปทั้งบนทั้งล่าง วิ่งรูด 1 กับ 8 จับมือกันมา สองตัวผัดบ่เข้าบ่เดินเนาะพี่น้อง ขอโทษขออภัยแทนคุณยายใจดีเนาะ เดี๋ยวเจ๊ตาให้เบิ่งอีกงวดหนึ่งค่ะ เอ้า ของคุณยายเข้าไป วิ่งรูดเพิ่นเข้าทั้งสองตัวทั้งสองงวดเด้อค่ะพี่น้อง สายวิ่งสายรูด อ่ะ มาเบิ่ง 27 49 เนาะค่ะ 4 บน 4 ล่าง 9 บน 30 กอดข้อกันมา 1 กับ 8 8 บน 1 ล่าง อ้าว ว่าจั่งใดพี่น้อง ไผจะต่อบ่กับคุณยายใจดี พิจารณาเบิ่ง ถ้าชอบก็แคปหน้าจอไว้ค่ะ ชอบก็จัดเนาะ คุณยายใจดี เพิ่นเข้าทั้งสองตัวทั้งสองงวดเนาะค่ะ วิ่งรูด แต่ว่าสองตัวเพิ่นบ่เข้าบ่มาเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนคุณยายใจดีเนาะค่ะ สองตัวเพิ่นบ่เดินเนาะ เพิ่นบ่เดินบ่มา ขอโทษขออภัยแทนเพิ่นหลายๆ ค่ะ อ้าว มาไปเบิ่งวันที่ 1 ค่ะ วันที่ 1 มาไปใหม่กับคุณยายใจดีเนาะ ลาวพัฒนา วันที่ 1 เมษาค่ะ คุณยายใจดีให้มา วิ่งรูด 1 กับ 4 สองตัวค่ะ สี่หาง 14 15 46 47 เบิ้ลค่ะ 11 44 สามตัวสามหางค่ะ 446 141 447 ค่ะ คุณยายใจดี ไผจะตามต่อกับเพิ่นก็แคปหน้าจอไว้เด้อพี่น้อง วิ่งรูดเพิ่นให้เด่น 1 กับ 4 ท่อกันเด้อค่ะ เด่นเท่ากัน วงกลมให้ท่อกันค่ะ สองตัวค่ะ 14 กับ 46 สองตัว เพิ่นเน้นสองหาง สามตัวเน้น 141 ค่ะ เน้นหางเดียว คุณยายใจดี ไผจะตามต่อกับเพิ่นก็เตรียมแคปหน้าจอเด้อค่ะ เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุดเนาะ หลุดไปก็กราบขอโทษขออภัย ขออภัยหลายๆ สองตัว สามตัว หรือว่าเลขวิ่งเนาะค่ะ หลุดไป ก็ขอโทษขออภัยเอฟซีเนาะค่ะ บ่มีแนวสิเว้าแล้วเนาะพี่น้อง มีแต่คำว่าขอโทษขออภัย คันแนวทางหลุดไปเนาะ หลุดไป ผู้เพิ่นเข้ามาเบิ่งกัน ใครอยู่เอฟซีก็ดีๆ เนาะพี่น้อง เพิ่นเข้าใจเนาะ เอฟซีเพิ่นเข้าใจ บ่เป็นหยังดอกเจ๊ตา ว่าซั่น มันก็ธรรมดาละ มีเข้ามีหลุด ว่าซั่น โอ้ย ชื่นใจเด้พี่น้อง มีกำลังมกกำลังใจเนาะ เอฟซีเพิ่นมาให้กำลังใจ ยามหลุดไปเนาะค่ะ เอา กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง แล้วก็ขาดบ่ได้คือเอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง มากดไลค์กดแชร์ค่ะ มาคอมเมนต์ให้เจ๊ตาเนาะ แล้วก็ติชมมาได้เนาะค่ะพี่น้อง แนะนำมาได้ หรือต้องการอยากติดตามเซียนใดอยู่เนาะ ยังบ่ทันเห็น เจ๊ตายังบ่ทันลงไป อยากให้ลงก่อน หรือว่าให้ลงก่อนมื้อออก ผู้ใดเซียนใดอยู่ในใจก็บอกมาค่ะ บอกเจ๊ตามาเนาะ ว่าเซียนใดเซียนใด เอฟซีกำลังตามอยู่ คอยดูอยู่เนาะค่ะ บอกมาได้เนาะค่ะ ติเพื่อก่อเนาะ น้อมรับทุกคำติชมค่ะ ไปต่อค่ะ ไปต่อตาบรรทัด เอฟซีตาบรรทัด อยู่ไสกันแน่น้อเนาะ คิดฮอดตาบรรทัดบ่น้อเอฟซี โอ้ย หลุดดูเนาะเจ๊ตา ว่าติ เพิ่นก็เบิ่งซื่อๆ ล่ะพี่น้องเนาะ ก็ธรรมดาค่ะ ทำเป็นเรื่องปกติเนาะ ตาบรรทัดค่ะ เพิ่นหลุดไปวันที่ 30 ลาวพัฒนาออก 585 ค่ะ 15 ล่าง หลุดไปทั้งวิ่งสองตัว บ่เดินบ่มาเนาะ หลุดสองงวดติดเด้อพี่น้อง ให้เบิ่งสองงวด กราบขอโทษขออภัยหลายๆ แทนตาบรรทัดค่ะ ตาบรรทัดเพิ่นก็ว่าแต่เพิ่นซอกหาอยู่เด้พี่น้อง เพิ่นก็ลองๆ เบิ่งซิมๆ สูตรใหม่สูตรเก่าของเพิ่นอยู่เนาะ ตาบรรทัด อะไรก็เกิดขึ้นได้เนาะค่ะ สำหรับแนวทาง เอามาลุ้นต่อเป็นกำลังใจให้เด้อค่ะ ตาบรรทัด เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ แล้วก็กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะค่ะพี่น้อง บ่มีแนวทางก็บ่มีช่องเนาะ แล้วก็ทั้งเอฟซีล่ะค่ะ ที่เข้ามาติดตามกัน เอามาตามใหม่ค่ะ วันที่ 1 เมษายนของตาบรรทัดค่ะ วิ่งรูดค่ะ เพิ่นให้มา 0 กับ 1 สองตัวสี่หางค่ะ 01 02 13 14 เบิ้ล 00 กับ 11 ค่ะ สามตัวสามหาง 101 013 141 ค่ะ ของตาบรรทัด วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 0 กับ 1 เน้น 01 กับ 14 ค่ะ สามตัวเน้นสองหางค่ะ 101 141 ค่ะ ของตาบรรทัด ไผจะตามต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปไว้ลุ้นกันวันที่ 1 เมษาเนาะ จะเป็นวันพุธเป็นมื้ออื่นเนาะค่ะพี่น้อง กราบขอบคุณขอบคุณตาบรรทัดหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ แล้วก็เอฟซีทุกคนทุกท่านเนาะพี่น้อง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา เป็นวันที่ 1 เมษาเนาะค่ะ โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน สุขภาพดีมีชัยไปกว่าครึ่งเนาะพี่น้อง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ